చెప్తుంది, ఆకాశ తూములను దేవుడు విప్పాడంట. తూములను దేవుడు విప్పాడు. తూములు అంటే గేట్స్. మీరు ఎప్పుడైనా డ్యామ్ గేట్లు తెరిచినప్పుడు చూసారా? ప్రత్యక్షంగా చూడకపోయినా పేపర్లో చూశారుగా, టీవీలో చూశారుగా. ఆ తూములు తీసినప్పుడు నీటి ప్రవాహం ఎలా ఉంటుంది? కొన్ని సందర్భాలలో కొన్ని సముద్ర తీర ప్రాంతాల్లో, నది తీర పరివాహక ప్రాంతాల్లో ప్రజలను అక్కడ ఉంచకుండా వాళ్ళని ఏం చేస్తారు? ఖాళీ చేయించి సురక్షిత ప్రదేశాలకు తీసుకెళ్తారు. అంత ప్రవాహం ఉంటుంది. కేవలం ఒక డ్యామ్ యొక్క గేట్లు తెరిస్తేనే, తుమ్ములు తెరిస్తేనే. అలాంటి దేవుడు ఇప్పుడు డ్యామ్ యొక్క తుమ్ములు తెరవలేదు. దేని తుమ్ములు తెరిచాడంట? ఆకాశ తుమ్ములను తెరిచి నెమ్మదిగా వర్షం కురిచి మోకాళ్ళ లోతు నీళ్లు పెరుగుతుంటే అప్పుడు ప్రజలకు అర్థమై ఓడ దగ్గరికి వెళ్ళి తలుపులు బద్దలు కొట్టాలని ప్రయత్నిస్తున్నా అది వారి వలన కావట్లేదు. కారణం ఏంటి తెలుసా? నేను ఒక మంచి మాట చెప్తాను, మీరు అందరూ ఆమెను చెప్పగలగాలి. ఓడ కట్టింది నోవాహే, కానీ తలుపులు బిగించింది దేవుడే.